މި ޙަފްލާގެ އެންމެހާ ޙާޟިރީން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މަރްޙަބާ ރައީސުލްޖުމްހޫރިއްޔާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أفحسب الذين كفروا أن يتخذوا عبادي من دوني أولياء إنا أعتدنا جهنم للكافرين نزلا. قل هل ننبئكم بالأخسرين أعمالا. الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا. أولئك الذين كفروا بآيات ربهم ولقائه فحبطت أعمالهم فلا نقيم لهم يوم القيامة وزنا. ذلك جزاؤهم جهنم بما كفروا واتخذوا آياتي ورسلي هزوا. إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا. خالدين فيها لا يبغون عنها حولا. قل لو كان البحر مدادا لكلمات ربي لنفد البحر قبل أن تنفد كلمات ربي، أن تنفد كلمات ربي. ربي ولو جئنا بمثله مددا. قل إنما أنا بشر مثلكم يوحى إلي، يوحى إلي أنما إلهكم إله واحد، فمن كان يرجو لقاء ربه فليعمل عملا صالحا، فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު މަނަދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ބޭއްވޭ މި ޚާއްޞަ ޙަފްލާއަށް އެންމެހާ ޙާޟިރީންނަށް މަރްޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި އުފާވެރި ޙަފްލާ ފައްޓަވައިދެއްވީ ނޫނަތޮޅު މަދަރުސާގެ ދަރިވަރު އައިޖާޒް އިސްޙާޤް. މި އުފާވެރި ޙަފްލާ ކުރިއަށްދާނެ ގޮތް ހުށަހަޅާލަދޭނީ އަޅުގަނޑު ކައުންސިލް މެމްބަރ މޫމިނާ ޞާލިޙް. އާދެ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މަނަދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މަނަދޫއަށް ވަޑައިގެންދެއްވުމަކީ، މަނަދޫ ރައްޔިތުންގެ އުއްމީދުތަކަށް އާރޯކަން ލިބިގެންދާނެ ކަމެއްކަން ކަށަވަރު. މިހެންކަމުން، މަރްޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކެވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މަނަދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްރަޙްމާން ޞޮބީޙަށް. އަލްފާޟިލް ޢަބްދުއްރަޙްމާން ޞޮބީޙް. بسم الله الرحمن الرحيم. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރު، މަނަދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްއުސްތާޛް ޙުސްނީ މުބާރިކް، މަނަދޫ ކައުންސިލްގެ މެމްބަރުންނާ މުއައްސަސާތަކުގެ އިސްވެރިން އަދި ވަޑައި ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މަނަދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ބައްދަލުވުމަކީ ޢިއްޒަތްތެރި ރައީސް މަނަދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ބޭއްވޭ ބައްދަލުވުމެއް. މަނަދޫއަށް ވަޑައި އަޅުމެންނާ ބައްދަލުކޮށްލައްވާ ކަމަށްޓަކާ ރައީސަށް މަނަދޫ ކައުންސިލާ މަނަދޫގެ ރައްޔިތުންގެ ނަމުގަ ނުހަނު އިޚްލާޞްތެރިކަމާ ލޯތްބާއެކު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. މި ބައްދަލުވުމަށް ވަޑައި ދެއްވި އެންމެހާ ޢިއްޒަތްތެރިންނާ ލޮބުވެތި ރައްޔިތުންނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރިއަށް ގެންދިއުމުގެ ކުރީގަ ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑު މިތަނުގަ މަނަދޫ ކައުންސިލްގެ ރައީސްގެ ހައިސިއްޔަތުން އަޅުމެންގެ ރައްޔިތުންގެ ފަރާތުން މަނިކުފާނަށް ދަންނަވާލަން ޖެހޭ ވާހަކަތަކެއް މި ފުރުސަތުގަ ދަންނަވާލާނަން. އަޅުގަނޑު ހަގީގަތުގަ މި މަގާމުގަ ހުރެގެން މިވަގުތު އަޅުގަނޑު މި އިއްވަނީ ރައްޔިތުންގެ އަޑު. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ރައްޔިތުންގެ ފަރާތުން. އަޅުގަނޑުގެ އަޑަކީ ރައްޔިތުންގެ އަޑު. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކޮށް، އެހެން ނަމަވެސް، އަޅުމެން ހާއްސަ ގޮތެއްގަ ރައީސާ ބައްދަލުވީމަ، އަޅުމެންނަށް ވަރަށް ބޮޑަށް ކުރިމަތިވާ ސުވާލެއް ރައްޔިތުންގެ ފަރާތުން، ކައުންސިލުން ހުށައެޅީ ކޮން ކަންތައްތަކެއްތޯ، ކޮން ވާހަކައެއްތޯ ދެއްކީ؟ އެހެންވީމަ، ހަގީގަތުގަ އަޅުމެން ކައުންސިލްގެ ހައިސިއްޔަތުން އަޅުމެން ރައީސަށް މި ދަންނަވަނީ، އަޅުމެން ރައްޔިތުންގެ އިހްސާސްތަކުގެ ވާހަކަ، ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކުގެ ވާހަކަ. އެހެންވީމަ، އަޅުގަނޑު އޭ ކުރީގަ މި ދެންނެވި މިއަދު ރައީސާއެކު އަޅުމެން ބައްދަލުވުމެއް ބޭއްވުނު. އެ ބައްދަލުވުމުގައި ރައީސަށް ހަމަ މިކަންކަން ހުށަހެޅިފަ ހުންނާނެ. ބައެއް ކަންކަން ތަކުރާރުވުން އެކަށީގެންވޭ. އެހެން ނަމަވެސް، ރައްޔިތުން އަޅުމެންގެ ރައްޔިތުންނާ ބައްދަލުކުރާ ބައްދަލުވުމެއް ވީމަ، އަޅުގަނޑު ހަމަ ރައްޔިތުންނާ ޝާމިލް ވާނެހެން މި ވާހަކަތައް ހިއްސާކޮށްލަން ބޭނުންވަނީ ރައީސާ. އަޅުގަނޑުގެ ވާހަކައާއެކު ކުރިއަށްދާނަން. މާ ދިގެއް ނުވާނެ، ހަމަ ވަރަށް ކުރުކޮށް އަޅުގަނޑުގެ ވާހަކަ ކުރިއަށް ގެންދާނަން. މީ ކުރިން މަނިކުފާނާއެކު ބޭއްވުނު ބައްދަލުވުންތަކުގަ ދަންނަވާފާނެ ފަދައިން، އަޅުމެން ރައްޔިތުން ބޭނުންވަނީ އަޅުމެންގެ ރަށަށް ކުރިއެރުމާ ތަރައްގީ. ތަރައްގީގެ މަޝްރޫއުތައް މަޑު ޖެހުމެއް ނެތި ކުރިއަށް ދިޔުން، ކުރު މުއްދަތެއްގެ ތެރޭގަ މަޝްރޫއުތައް ނިމި، ރައްޔިތުންނަށް އެކަންކަމުގެ ލާބަޔާ މަންފާ ވެގެން ދިޔުން. އަޅުމެންގެ އެންމެ ކުޑަ އަދި އެންމެ ބޮޑު އެދުމަކީވެސް މީ. މަނިކުފާނުގެ ސަރުކާރުން މަނަދޫގެ ތަރައްގީއަށް ކަނޑައަޅުއްވާފައިވާ މަޝްރޫއުތަކުގެ ތެރެއިން، މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތްތައް ފެށުމަށް މަސައްކަތްތަކެއް ކުރަމުން ދާކަން މި ފުރުސަތުގަ ޝުކުރުވެރިކަމާއެކު އަޅުމެން ރައްޔިތުން ފާހަގަކުރަން. އަޅުމެންގެ އެދުމަކީ ވީ އެންމެ އަވަސް މުއްދަތެއްގެ ތެރޭގަ މިކަންކަމުގެ އަމަލީ މަސައްކަތަށް ފައްޓަވާ ދެއްވުން. އަޅުގަނޑު އަބަދުވެސް އަރުވާ ޔަގީންކަމަކީ، ތަރައްގީއަށްޓަކާ ކުރެވޭ ކޮންމެ ކަމެއްގަ އެންމެ ފުރިހަމަ އެއްބާރުލުން މި ކައުންސިލާ މަނަދޫ ރައްޔިތުން ދޭނެކަމުގެ ޔަގީންކަން. އަޅުމެން ދޭންޖެހޭ ހުރިހާ އެއްޗެއް، ހަމަޖައްސަންޖެހޭ ހުރިހާ ކަމެއް ލަހެއް ފަހެއް ނެތި މިގެންދަނީ ހަމަޖައްސަމުން. ހަމަ މިގޮތަށް އަޅުމެން އެދޭ ކަންތައްތަކުގަވެސް ލަހެއް ފަހެއް ނެތި ހަމަޖައްސާ ދެއްވުން އެއީ އަޅުމެން ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. މިވަގުތު ސަރުކާރުން ޕްލޭންކޮށްފަވާ މަނަދޫގަ ޕްލޭންކޮށްފަވާ ބައެއް ކަންތައްތައް ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން އައުޓްޑޯ ޖިމްގެ މަސައްކަތް، ފިޓްނަސް ރެކްރިއޭޝަން ސެންޓަރގެ މަސައްކަތް، އާ ކައުންސިލް އިދާރާ އެޅުމުގެ މަސައްކަތް، މަނަދޫ ކުޑަކުދިންގެ ޕާކުގެ މަސައްކަތް، މަނަދޫ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ހިމެނޭ ގޮތުން މިކަންކަމުގެ އަމަލީ މަސައްކަތްތައް ވީ އެންމެ އަވަހަކަށް ފައްޓަވާ ދެއްވުން އެދެން. މި ކަންކަމަކީ މިކަމަށް ބޭނުންވާ ބިން ހަމަޖެހި މަސައްކަތްތައް ކޮންޓްރެކްޓަރާ ހަވާލު ކުރެވިފައިވާ ކަންތައްތައް. ރައީސް، ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ މީގެ ކުރީގެ ބައްދަލުވުންތަކުގަވެސް އަޅުމެން ރައްޔިތުން ދެންނެވި ވާހަކަތައް. މީ ރައްޔިތުންގެ ނުހަނު ބޮޑެތި ކަންބޮޑުވުންތަކެއް. މިއަދާ ހިސާބަށް އެކަށީގެންވާ ހައްލެއް ނުލިބި ހުރި ކަންތައްތަކުގެ ވާހަކަ. މިކަންކަމުގެ ސަބަބުން ރައްޔިތުންނަށް އެތައް އުނދަގޫތަކެއް ކުރިމަތިވަމުންދާ ކަންތައްތަކެއްގެ ވާހަކަ. އެންމެ ފުރަތަމަ ކަމަކަށް ދަންނަވާލަން އޮތީ މަނަދޫ ނަރުދަމާ ނިޒާމުގެ ވާހަކަ. މީ ވޭތުވެދިޔަ އެތައް ދުވަހެއްގަ އެތައް އަހަރެއްގަ ދައްކަމުން އަންނަ ވާހަކައެއް، ކުރިމަތިވެފައިވާ ބޮޑު މައްސަލައެއް. ނަރުދަމާ ނިޒާމް ފެއިލްވެ، ނިޒާމް މިއޮތީ ވަރަށް ހާލުގަ. އިންތިހާއަށް. މަގުތަކުގަ، ގޭގޭ ކޮޓަރިތަކުގަ، ފާހަނާތަކުން އެދަނީ މިވަގުތު ވެސް، އަޅުގަނޑު ވާހަކަ ދައްކަމުންދާ މި ވަގުތު ވެސް އެދަނީ ނަޖިސް ލީކުވެ ނަޖިސް އަރަމުން. ބައެއް ފަރާތްތަކުގެ މުދަލަށްވެސް ގެއްލުން ލިބިފަ އެބަހުރި. އަޅުމެންނަށް އެތައް ޝަކުވާއެއް ކޮންމެ ދުވަހަކު ދަނީ ލިބެމުން. އަޅުންނަށް ވަރަށް ގިނަ ޝަކުވާ ލިބޭ އިނގޭތޯ. ހެޔޮނުވާނެ މިކަމަށް ދާއިމީ ހައްލެއް ހޯދަދޭށޭ. އުޅެވޭކަށް ނެތޭ، ގޭގަ ނޫޅެވޭ، މަގުތަކުގަ ހިނގޭކަށް ނެތޭ. މި ހަމަ އިވޭ އަޑުތައް އިނގޭތޯ އަޅުމެންނަށް. ދާއިމީ ހައްލެއްގެ ވާހަކަޔަކީ ދެކެވޭ ވާހަކައެއް، މަސައްކަތްތަކެއް ކުރަމުންދާ ވާހަކަ އަޅުމެންނަށް އެބަ މައުލޫމާތު ލިބޭ. އެހެނަސް އަމަލީ ގޮތުން އެއްވެސް މަސައްކަތެއް އަޅުމެންނަށް އަދި މިހާތަނަށް ފެންނާކަށް ނެތް. އަލަށް އާބާދުވެ މީހުން ދިރިއުޅޭ ސަރަހައްދަށް ލެވެލް ނުލިބޭތީ މި ނިޒާމް ގުޅޭނެ ގޮތެއް ނެތް. އެ ސަރަހައްދުގެ ބައެއް ރައްޔިތުން މިހާރު ވެސް ދިރިއުޅެނީ ބިންގަނޑަށް ހަންބުރި ބުރި ފައްތާގެން ގޭ ދޮރުމަތީގަ އޮންނަ ނަޖިސް ފެންގަނޑާ އެކުގަ. މަނަދޫގެ ފެނަކަ މުވައްޒަފުންނަށް، އެ މުވައްޒަފުންނަށް އެ ފަރާތްތަކަށް ލިބިފަހުރި ވަސީލަތްތަކާ އެކުގަ އެ ކުރެވެން ހުރި މަސައްކަތެއް ކުރާކަން އަޅުން ހަމަ މި ފުރުސަތުގަ ފާހަގަކުރަން. ނިމިދިޔަ ހަފްތާގަ އަޅުން ހަމަ މިނިސްޓްރީތަކާ އެކު ބޭއްވުނު ބައްދަލުވުންތަކުގަ އަޅުމެން ކައުންސިލުން ކުރި ދަތުރުގަ މި ކަންބޮޑުވުން ކަމާ ގުޅޭ ހުރިހާ ފަރާތްތަކަށް ވާނެ ހިއްސާކޮށްފަ. ލިބިގެންދިޔައީ އުއްމީދީ ޖަވާބުތަކެއް. އާ ޕްރޮޖެކްޓް ޕްރޮޖެކްޓެއްގެ ގޮތުގަ މަނަދޫ ނަރުދަމާ ނިޒާމް އެޅުން ކުރިއަށް ގެންދަވާނެ ކަމުގެ ޔަގީންކަން ދެއްވި. އަޅުމެން އެދެނީ ލަސް ނުކުރައްވާ މިއަދުވެސް އެކަމުގެ އަމަލީ މަސައްކަތްތައް ފައްޓަވާދެއްވުން. އަލަށް އާބާދުވާ ސަރަހައްދަށް މުޅި ރަށް ހިމެނޭހެން ނިޒާމް ގާއިމް ކޮށްދެއްވުން. މިވަގުތު ރައްޔިތުން ތަހައްމަލް ކުރަމުން އެދާ ތަކްލީފްތަކަށް ލުއިތަކެއް ހައްލުތަކެއް ހޯދަ ދެއްވާގެން ބާރު ސްޕީޑެއްގަ މި މަސައްކަތް ކުރިއަށް ގެންދެވުން މީ އަޅުމެން އެދޭ ކަމެއް. ރައީސް މީ ހަމަ އާދޭހުގެ އާދޭހެއް މި އިނގޭތޯ. މަނަދޫގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ހެދުން ވެސް މިއޮތީ ހަވާލު ކުރެވިފަ. އެހެނަސް މި މަސައްކަތަށް ލަސްކަމެއް މި އަންނަނީ ހަމަ ނަރުދަމާގެ ސަބަބުން. ނަރުދަމާއަށް ދާއިމީ ހައްލެއް ނުގެނެސް، މަގު ހެދުން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ނުގެންދެވޭނެކަން އެއީ ކަން އޮތްގޮތް. މަގުތަކުގެ ހާލަތު ވެސް އިންތިހާއަށް ގޯސް. އުއްމީދަކީ، އެދުމަކީ މި މަސައްކަތްތައް ހުއްޓުމެއް ނެތި ގެންދެވޭނެ ގޮތްތަކެއް ހޯދަ ދެއްވާ، ކުރިއަށް ގެންގޮސް ދެއްވުން. ރައީސް، ދެން މިއޮތީ ބޯހިޔާވަހިކަމުގެ ވާހަކަ. ކުރިން ވެސް މަނިކުފާނާއެކު ބޭއްވުނު ބައްދަލުވުންތަކުގަ ދެންނެވުނު ފަދައިން އަޅުމެން މަނަދޫ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމުގެ ބޮޑު މަޝްރޫއެއް ހިންގަވާ ދެއްވުމަށް އަނެއްކާވެސް މަނިކުފާނުގެ އަރިހުން ތަކުރާރުކޮށް ދަންނަވަން. 50 ޔުނިޓެއް ނޫން. މަނަދޫގެ އާބާދީއަކީ ކުޑަ އާބާދީއެއް ނޫން. ބޯހިޔާވަހިކަން ބޭނުންވެފަވާ އެތައް ރައްޔިތެއް އާއިލާއިން އެބަ ތިބި. ގެވަޅު ބިން ލިބި އެތަންތަން ބިނާ ކުރެވޭނެ ގޮތް ނެތިފަ ތިބި އެތައް ބަޔަކު އެބަ ތިބި. މަނިކުފާނު އިއުލާނު ކުރައްވާފަވާ ހައުސިން ޔުނިޓް ގާއިމް ކުރުމާ، އަމިއްލަ ބިމުގަ ހައުސިން ޔުނިޓް އެއީ، އަމިއްލަ ބިމުގަ ގެވަޅުތަކުގަ ޔުނިޓް ގާއިމް ކުރުމުގެ ދެ މަޝްރޫއަކީ ވެސް މަނަދޫއަށް އިންތިހާއަށް ބޭނުންވާ ދެ މަޝްރޫއު. މި ދެ މަޝްރޫއަކީ ވަކި ދެ މަޝްރޫއެއްގެ ގޮތުގަ މަނަދޫގަ ހިންގަވާ ދެއްވުމަށް ދަންނަވަން. ބިން ހުރި ފަރާތްތަކަށް އަމިއްލަ ގެދޮރުގަ ޔުނިޓްތައް އެޅިގެން ދިޔުމަކީ ބޯހިޔާވަހިކަމުގަ ލިބިގެންދާނެ ބޮޑު ލުޔެއް. އެއާއެކު އަމިއްލަ ބިމެއް ނެތް ފަރާތްތަކަށް ގާއިމްކުރެވޭ ހައުސިން ޔުނިޓްތަކުގެ ތެރެއިން އެ ފުރުސަތު ހަމަޖެހިގެން ދިޔުމަކީ، އެ ފަރާތްތަކަށް ބޯހިޔާވަހިކަން ކަށަވަރުވެގެންދާނެ ފަހި ފުރުސަތެއް. މި ދެ މަޝްރޫއަށް އެދި ތިބި އެތައް ބަޔަކު މަނަދޫގަ އެބަ ތިބި. ރައީސް، މިކަން އަޅުމެންގެ ރައްޔިތުންނަށް ހަމަ ކޮށްދެވުމަށް ތަކުރާރުކޮށް ދަންނަވަން. އަޅުމެންނަށް މިހާތަނަށް އެއްކުރެވިފަވާ ބައެއް މައުލޫމާތުތަކަށް ބަލާއިރުގަ، މަނަދޫއިން އެންމެ ފަހުން ގޯތި ހޯދުމަށް 327 މީހުން ކުރިމަތިލާފަވޭ. ގޯތި އަޅުމެން 100 ގޯތި ދޫކުރި. އަމިއްލަ ގޭގަ ހައުސިން ޔުނިޓް އަޅަން 200އަށް ވުރެ ގިނަ ރައްޔިތުން ހުށައަޅާފަވޭ. މިކަމުން ވެސް ހަގީގަތުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ ރައްޔިތުން މިކަމަށް އެދި ތިބި މިންވަރު. އަމިއްލަ ބިމުގަ ހައުސިން ޔުނިޓް އަޅާދިން ނަމަވެސް، ބިން ނެތް ފަރާތްތަކަށް ޖުމްލަކޮށް އަޅުމެންގެ ބޮޑު މަޝްރޫއެކޭ މިދެންނެވި 150އަށް ވުރެ ބޮޑު މަޝްރޫއެއް ހަމަ މަނަދޫގެ ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއް ހިންގަވާ ދިއުމަކީ އަޅުން ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމަށް ރައްޔިތުންގެ ފަރާތުން. ސިއްހީ ކަންކަމަށް ބަލާއިރު، ނޫނަތޮޅު ހޮސްޕިޓަލަކީ މުޅި އަތޮޅަށް ހިދުމަތް ފޯރުކޮށްދޭ އަތޮޅުގެ މައި ސިއްހީ އިދާރާ. އަޅުމެން އެންމެ ބޮޑު އުއްމީދެއް ގުޅިފަ އޮތީ ނޫނު އަތޮޅު ހޮސްޕިޓަލުގެ އާ އިމާރާތަށް، އާ ހޮސްޕިޓަލަށް. އެ މަސައްކަތް އެވަނީ އެމްޓީސީސީއަށް ހަވާލު ކުރެވިފަ. އެންމެ ފަހުން ހެލްތު މިނިސްޓްރީން ދެއްވި މައުލޫމާތުން 780 ދުވަސް ތެރޭގަ ނިންމަވާ ގޮތަށް ވަނީ ހަވާލު ކުރެވިފަ. މީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ހަގީގަތުގަ އަޅުމެން ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އާ ހޮސްޕިޓަލުގެ މަސައްކަތަކީ މުއްދަތެއް ހިނގާނެ ކަމެއް. ދެން އަޅުމެން އެދެނީ މިހާރު ހުރި، މިހާރު ހިނގަމުންދާ ހޮސްޕިޓަލުގަ އިތުރު ހިދުމަތްތައް ގާއިމްވެގެން ދިޔުން. އެ އަޅުމެން އަބަދުވެސް ކުރާ އުއްމީދެއް. އެގޮތުން އަޅުން ހަމަ ދަންނަވާލަން ބޭނުން ނޫނަތޮޅު ހޮސްޕިޓަލުގަ ވީ އެންމެ އަވަހަކަށް ފިޒިއޮތެރަޕީގެ ހިދުމަތް ގާއިމް ކޮށްދެއްވުމަށް އަޅުގަނޑު ރައްޔިތުންގެ ފަރާތުން މަނިކުފާނު އަރިހު އެދެން. މީ އެންމެ އަވަހެކޭ އަޅުން މިދެންނެވި މި ހިދުމަތް ގާއިމް ކުރުމަށް އެދި މަސައްކަތެއް ކުރަމުންދާތާ އެތައް ދުވަހެއް ވެފަ ވާތީ. އެއާއެކުގަ މިކަމަކީ މީގެ ކުރިން އެކަމަކަށް ބޭނުންވާ ތަކެތި ހޯދުމަށް އެސްޓީއޯއާ ހަވާލު ކުރެވިފަވާ ކަމެއްކަމުގަވެސް އަޅުމެންނަށް ވަނީ މައުލޫމާތު ލިބިފަ. ހޮސްޕިޓަލުން ޖާގަވެސް އެކަމަށް ހޯދާފަވޭ. މި ހިސާބަށް ގޮސް ދެން ލަސްވެގެން ދިޔަ ސަބަބެއް އަޅުމެންނަކަށް ނޭނގެ. އަޅުން އެދެނީ ރައީސް އަރިހުން މި ހިދުމަތް ގާއިމް ކުރެވޭނެ ގޮތް ހައްދަވާދެއްވާ މިއަދުވެސް ހަމަ ވީ އެންމެ އަވަހަކަށް އެކަން ކޮށްދެއްވުން އަޅުން އެދެނީ އިނގޭތޯ. ދެން ހަމަ އެއާއެކުގަ ފާހަގަކޮށްލަން ބޭނުން އެތައް ދުވަހެއް ވަންދެން، ހަގީގަތުގަ އެތައް ދުވަހެއް ވަންދެން ކަމަކަށް އެދި މަސައްކަތް ކޮށް އެކަންކަން ނުވެ ލަސްވަމުން ދާނަމަ، އަޅުމެންނަށް އެކި ރާގަށް އެކި ގޮތްގޮތަށް މި ވާހަކަތައް އަޅުމެންނަށް ދެއްކޭ އިނގޭތޯ. އަޅުމެން މިދަންނަވަނީ ރައީސް ހަމަ މީ ހަމަ ރައްޔިތުން އެދި ތިބި ކަންތައްތައް ވީމަ. ދެން މީގެ އިތުރު އަޅުން ފާހަގަކޮށްލަން ބޭނުން މަނިކުފާނު ވައުދުވެ ވަޑައިގެން ފާހަގަކުރައްވާފަވާ ގޮތަށް މި ނަފްސާނީ ޑޮކްޓަރެއްގެ ހިދުމަތާ ސްޕީޗް ތެރަޕީއާ މިކަންކަން ވެސް ހަމަ އަތޮޅަށް މުހިއްމު ހިދުމަތްތައް މި ހުންނަނީ. މި ހިދުމަތްތައް ގާއިމް ކޮށްދެއްވުން. އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ބޭނުންވާ ސިއްހީ ފަރުވާތަކަކީ ވެސް އިންތިހާއަށް މުހިއްމު ފަރުވާއެއް. ރަށުގަ އަތޮޅުގަ ގާއިމްވެ ތިބެގެން މިފަދަ ހިދުމަތްތައް އެކުދިންނަށް ލިބުމަކީ އެފަދަ ބެލެނިވެރިންގެ ނުހަނު ބޮޑު އުއްމީދެއް. ގިނަ ފަހަރަށް އެހެން ދިމާލަކަށް ދާން މިޖެހެނީ. ގިނަ ބެލެނިވެރިންނަކީ އެ ފޯރުންތެރިކަން ހުންނަ ބެލެނިވެރިން ކަމަށް ނުވާތީވެ، ހަގީގަތުގަ އަތޮޅު ހޮސްޕިޓަލުގަ މިކަންކަން ގާއިމް ވުމަކީ އޭގެ ފައިދާ ހުރިހާ ރައްޔިތުންނަށް ވާނެ ކަމެއް. ތައުލީމީ ދާއިރާއިން ނޫނަތޮޅު ހޮސްޕިޓަލުގެ މަދަރުސާގެ ހާލަތަށް ބަލާއިރުގަ ދެން މައިގަނޑު ދެ ކަންބޮޑުވުމެއް މިއޮތީ. އެއް ކަންބޮޑުވުމަކީ ޖާގައިގެ ދަތިކަމަށް ހައްލަށް އަންނަން އިމާރާތް ކުރަން ފަށާފަ ހުރި އިމާރާތް. އަޅުގަނޑު މި ބައްދަލުވުމުގަ ދަންނަވާލިހެން 5 އަހަރު ވެގެން ދިޔައީ ޖާގައިގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ އިމާރާތެއް އަޅަމުން ދާތާ. އެހެންވީމަ، އެ އިމާރާތުގެ މަސައްކަތް އަވަހަށް ނިންމަވާ ދެއްވާ. މި ޖާގައިގެ ދަތިކަން ހައްލު ކޮށްދެއްވުން ވަރަށް ބޮޑަށް އެދެން. އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ދަންނަވާލި ގޮތަށް މި ކަރަންޓުގެ މައްސަލަ ދެން ރައްޔިތުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން މި ދެކަންތަކުގެ ހަމަ މިނިސްޓްރީން މަސައްކަތް އެބަ ކުރައްވާ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ ރައްޔިތުންގެ ފަރާތުން މައުލޫމާތަށްޓަކާ ދެކަން ވެސް ހިއްސާ ކޮށްލީ. ދެން މަނަދޫގެ ކަރަންޓުގެ ހާލަތަށް ބަލާއިރުގަ އާބާދުވާ ސަރަހައްދަށް ކަރަންޓު އެޅުމުގެ މަސައްކަތް ބޭނުންވާ ޑީވީ ބޮކްސް ފަދަ ބައެއް ތަކެތި ނުލިބުމުގެ ސަބަބުން އެ ދަތިކަން އޮތްކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ. ދެން އަޅުގަނޑު އެދެނީ ހަމަ ބޭނުންވާ ތަކެތި ގެނެސް ވީ އެންމެ އަވަހަކަށް އަލަށް އާބާދުވާ ސަރަހައްދަށް ވެސް މި ކަރަންޓުގެ ހިދުމަތް ދެވިގެން ދިޔުން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އެމްޓީސީސީގެ މި ބަނދަރު ޕްރޮޖެކްޓުގެ ތެރެއިން ހުރި ބައެއް ކަންކަން ހަމަ އަޅުގަނޑު ހުންނާނެ ރައީސާ ހިއްސާ ކޮށްލާފަ. ނިރުފަޔާކަށި އެއްގަމު ފަޅީގެ ހިލަޖެހުމާ، އޭގެ އިތުރުން ބަލިމީހުން ބާލާ ސިޑިއާ، ބޭރު ޖެޓީގަ މި އެރޭ ގޮތަށް އަރާ ފޭބޭ ގޮތަށް ފިލާ ޖެހުން ފަދަ ކަންތައްތައް ވެސް ހަމަ ހިއްސާ ކޮށްފަވާނެ. ދެން ޒުވާނުންގެ ވާހަކަ ދައްކާލަމާ ހިނގާ ދެއްތޯ. ޒުވާނުންގެ އުއްމީދުތަކެއް އެބަހުރި. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ ރައީސް ހަމަ ވަރަށް އިސްކަމެއް ދެއްވައިގެން ފުރުސަތެއް އެބަ ހޯދަ ދެއްވާ ޒުވާނުންނަށް އިނގޭތޯ. އެކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ވަރަށް ކުރުކޮށް އަޅުގަނޑު މި ގެންދަނީ އިނގޭތޯ މިހާރު. ދެން އޭގެ ތެރޭގަ މަނަދޫގެ މަތީ ތައުލީމްގެ މަރުކަޒެއް ގާއިމް ކުރުމަށްޓަކާ ރައީސް ވައުދު ވެވަޑައިގެންފަ އޮތީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިހާރު އެކަމަށް މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އުއްމީދަކީ ވީ އެންމެ އަވަހަކަށް އެކަން ވެގެން ދިޔުން. އެ ޒުވާނުން ބިނާކުރުމުގެ ވަރަށް ބޮޑު ފުރުސަތަކަށް، ފަހި ފުރުސަތަކަށް އެކަން ވެގެން ދާނެ. ދެން މިވަގުތު އެންމެ މުހިއްމު އެއް ކަމަކަށް ޒުވާނުން އެދެނީ މަނަދޫ ފުޓްބޯޅަ ދަނޑުގަ ލައިޓު ޖެހުން. އެއީ ހަގީގަތުގަ ޒުވާނުން ވަރަށް ބޮޑަށް އެދި ތިބި ކަމެއް. ދެން މިކަމާ ގުޅިގެން އަޅުގަނޑު ހަމަ ޔޫތު މިނިސްޓަރ ހިއްސާ ކުރެވިފަވާނެ. އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ އެކަން ވާނެ ކަމަށް އަޅުމެން ހަމަ އިންތިޒާރު މިކުރަނީ. އޭގެ އިތުރުން ހަމަ އަޅުގަނޑު ބޭނުންވޭ ފާހަގަކޮށްލަން ޒަމާނީ ފެންވަރުގެ ވޮލީ ކޯޓެއް ޒުވާނުންނަށް ވަރަށް މުހިއްމު އިނގޭތޯ. މީ މިދިޔަ އަހަރު ވެސް އަޅުމެން އެދުން ކަމެއް. އަދި މިއަށް އަމަލީ ސިފައެއް ނައިސް އޮތް ކަމެއް. އުއްމީދަކީ ކުރިއަށް އޮތްތާނގަ މިކަން ވެގެން ދިޔުން. ދެން މި ހުރިހާ ކަންތައްތަކަކީ ވެސް ރައްޔިތުންގެ ކަންބޮޑުވުން އަވަސް ހައްލު ބޭނުންވާ އެކަމަށް އެދިތިބި ކަންކަން ރައީސް މި ދަންނަވާހެން އަޅުގަނޑު ހިއްސާ ކުރެވިފަވާނެ. އޭގެ އިތުރުން ދެން މަނަދޫއަކީ ތަރައްގީގެ ލިސްޓުގަ އެންމެ ކުރީގަ ހިމެނޭ ރަށެއް ގޮތުގަ ހައްދަވާ ދެއްވާ މި އެދުން ކަންކަން ދެންވެސް އިތުރަށް ކަންކަން ހިމެނޭ ގޮތުން ކޮށްދެއްވުމަށް އަޅުގަނޑު ހަމަ ވަރަށް އާދޭހާއެކު ރައީސްގެ އަރިހުން ދަންނަވަން. މިނިސްޓްރީތަކަށް ކުރި ދަތުރުގަ އަޅުމެންނަށް ފާހަގަކުރެވުނީ އަޅުމެން އެ ވުޒާރާއަކަށް ހުށަހަޅާ ކަންކަމަށް އެވަގުތުން ވެސް އަވަހަށް އެޓެންޑު ކުރައްވާ މަސައްކަތް ކުރައްވާކަން އިނގޭތޯ. އަޅުގަނޑު އެދެނީ އެގޮތަށް އެ އެޓެންޑު ކުރައްވާ ކުރުމާ އެއްކޮށް ހަމަ ލަހެއް ފަހެއް ނެތި ހަމަ އެކަންކަމުގެ އަމަލީ މަސައްކަތަށް ފެށިގެން ދިޔުން އިނގޭތޯ. އެކަން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން. މީގަ ދިމާވާ މައްސަލައަކީ ޕްރޮޖެކްޓްތައް ހަވާލު ކުރީމަ އެ ދާ ޑިލޭ. އެ ވަރަށް ބޮޑު މައްސަލައެއް، ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އެކަމުގެ ދަތިކަން އާދޭ އިނގޭތޯ. ދެން އެއާ އެކުގަ އަޅުގަނޑު އެދެނީ ރައީސް އާ ސަރުކާރަށް މަނަދޫ ކައުންސިލާ މަނަދޫ ރައްޔިތުންގެ އެންމެ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަން އަބަދުވެސް ލިބޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އަޅުން ބޭނުންވަނީ ރަށާ ރައްޔިތުންގެ ތަރައްގީ ލާބަޔާ މަންފާވުން. ކައުންސިލުން އެއްބާރުލުން ނުދިނޭ ބުނެވޭނެ ފުރުސަތެއް އަޅުމެން ނުދޭނަން. މިހާތަނަށް ވެސް އެފަދަ ފުރުސަތެއް ދީފައެއް ނުވާނެ. އަޅުމެން އަބަދުވެސް މިދަނީ ހަމަ އެއްބާރުލުން ދެމުން. ދެން އޭގެ އިތުރު މި ހުންނަ މައްސަލަތަކާ ކަންބޮޑުވުންތަކުގެ ވާހަކަ އަޅުމެން ހިއްސާކުރުމަކީ އަޅުން ގަބޫލެއް ނުކުރަން އެއްބާރުލުން ނުދިނުން ކަމަކަށް އިނގޭތޯ. އަޅުން ހަމަ އެ ކަންބޮޑުވުންތަކުގެ ވާހަކަ އަޅުމެން ދައްކަން ޖެހޭ ވާހަކަތަކަށް ވީމަ ހަމަ އަޅުމެން އެކަންކަން ކުރާނެ ވާހަކަ ވެސް މި ފުރުސަތު ދަންނަވަން. ދެން ރައްޔިތުންނާ ގައުމުގެ ތަރައްގީއަށް މަނިކުފާނު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަށް ކައުންސިލާ މަނަދޫ ރައްޔިތުންގެ ނަމުގަ ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. މަނަދޫއަށް ވަޑައިގެން އަޅުމެންނާ ބައްދަލު ކުރައްވާ އަޅުމެންގެ އަޑު އެއްސެވި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ރައްޔިތުންގެ އުއްމީދުތައް ހާސިލްކޮށްދެއްވުމަށް ސަރުކާރާއެކު ބުރަ މަސައްކަތްތައް ކުރައްވަމުން ގެންދަވާ ރައްޔިތުން މަޖިލީހުގެ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ މަސައްކަތް ރައްޔިތުން ފާހަގަކުރަނީ ޝުކުރުވެރިކަމާއެކު. މި ހަފްލާގަ ދެން ވާހަކަފުޅު ދައްކަވާނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްއުސްތާޛް ޙުސްނީ މުބާރިކް. އަލްއުސްތާޛް ޙުސްނީ މުބާރިކް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وآله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަޅުމެން އެބަޔަކަށްޓަކާ ފަޚުރުވެރިވާ މިރަށުގެ ތަރައްގީގަ އިސް ދައުރެއް އަދާކުރި އަޅުމެންގެ ހިތުގަ ގަދަރާ އިޙްތިރާމާ ލޯބި ދެވިފައިވާ މިރަށުގެ އިސް ރަށްވެހިން، ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ މެމްބަރުން، ދައުލަތުގެ ވަޒީރުން، މުއައްސަސާތަކުގެ ވެރިން، މަނަދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަވާލުވެ ވަޑައިގެންނެވި ފަހުން އަޅުގަނޑުމެންގެ މިރަށަށް ކުރެއްވި ދެވަނަ ދަތުރު. 2024 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު ތެރޭގަ މި ހޯލުގަ މަނަދޫގެ ކައުންސިލާ މުއައްސަސާތަކާ ބައްދަލު ކުރެއްވި، ހަމަ މަނަދޫގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވި. އޭގެ ފަހުން ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ދެވަނަ ދަތުރެއް ކުރައްވާ މަނަދޫގެ ކައުންސިލާ، މަނަދޫގެ މުއައްސަސާތަކާ، މަނަދޫގެ ރައްޔިތުންނާ މިވަނީ ބައްދަލު ކުރައްވަމުން. ބައެއް ފަރާތްތަކުން ސުވާލު އުފައްދާ ރައީސް މިގޮތަށް ދަތުރު ކުރައްވަނީ ކީއްވެގެންތޯ؟ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ މިއަދު ކައުންސިލަށްވެސް މަނަދޫގެ މުއައްސަސާތަކަށްވެސް އެނގި ކަށަވަރުވެގެން ދާނީ، އަދި ރައްޔިތުންނަށްވެސް އެނގި ކަށަވަރުވެގެން ދާނީ، ރައީސް މިގޮތަށް ދަތުރު ކުރައްވަނީ ކީއްވެގެންކަން. ރަށްރަށުގަ ހުރި ކަންކަން ދެނެގަނެ، ކައުންސިލްތަކުން ބޭނުންވާ ކަންކަން ކައުންސިލްތަކުން ސާފު ކުރައްވާ، މުއައްސަސާތަކުން އެ މައުލޫމާތު ސާފު ކުރައްވާ، ރައްޔިތުންގެ އަޑު އައްސަވާ، ރައްޔިތުންނާ ގާތުން ސީދާ އެކަމަށް ހައްލު ހޯއްދަވައިދެއްވުމަށް ރައީސް އެ މަސައްކަތް ކުރައްވަނީ. އެކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިހްލާސްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ހަގީގަތުގަ މަނަދޫގަ ހުރި މައްސަލަތަކަކީ އަޅުމެންނަށް ވާހަކަ ދެއްކިދާނެ މައްސަލަތަކެއް. މައިގަނޑު ގޮތެއްގަ މަނަދޫގެ ރައްޔިތުން ވާހަކަ ދައްކަމުންދާ ނަރުދަމާ ނިޒާމުގެ މައްސަލަ މީ އަޅުގަނޑުމެންނަށް ވަރަށް ފުޅާކޮށް ވާހަކަ ދެއްކިދާނެ މައްސަލައެއް. އަޅުގަނޑު ހިތުގަ އެ ސުވާލު އުފެދިގެން އަންނަނީ، މި މައްސަލަ ދިމާވެފަ އޮންނަތާ އެތައް ދުވަހެއް ވެގެން ދިޔައިރު، ދައުލަތް އެތައް ސަރުކާރުތަކެއް ފެނިގެން ދިޔައިރު، މިއަށް ހައްލެއް ނުހޯދުނީ ކީއްވެގެންތޯ؟ މިކަމާ މެދު ރަށުގެ މުއައްސަސާތަކާ ރައްޔިތުން މަސައްކަތްތަކެއް ކުރިއިރު، އެ ހައްލު ނުގެނެވުނީ ކީއްވެގެންތޯ؟ ހަމަ ޔަގީނުން ވެސް 2014 ވަނަ އަހަރުގެ ފަހުން މިހާރު ބޭނުންކުރާ ނަރުދަމާ ނިޒާމުގެ އެންމެ ސްޕެއާއެއް ވެސް ބަދަލު ކުރެވިފައެއް ނުވޭ. އޭގެ ފަހުން ވެރިކަމެއް ވެސް ދެކެފީމު. ނަމަވެސް، މިއަދު އަޅުމެންނަށް އޮތް ހިތްހަމަޖެހުމަކީ، މި ސަރުކާރަށް ދޮޅު އަހަރު ވެގެން ދިޔައިރު، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ސަމާލުކަމަށް އެކަން ގެނައުމާއެކު، އެކަމަށް ގެނެވޭނެ ހައްލުތަކަކީ ކޮބާކަން ބައްލަވާ، އެކަމަށް ހައްލު ގެނައުމަށްޓަކާ އަމަލީ މަސައްކަތް ކުރައްވާފަ ވާތީ އޮތް ހިތްހަމަޖެހުން. އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ދަނީ ތައްޔާރުވަމުން. ރައީސް ދެއްވާ ޔަގީންކަމަކީ، މަނަދޫގެ ނަރުދަމާ ނިޒާމުގެ މައްސަލަ ދާއިމީ ގޮތެއްގަ ހައްލު ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން. އެއީ މިހާތަނަށް އެއްވެސް ސަރުކާރަކުން އަޅުގަނޑުމެންނަށް ހާސިލް ނުކުރެވުނު ކަމެއް. އަޅުގަނޑުމެން އެދި ތިއްބާ މަނަދޫގެ ނަރުދަމާގެ ނިޒާމް މިހާލަތުގަ އޮއްވާ، މަނަދޫގަ ފެނަކައިގެ އާ އޮފީސް އިމާރާތެއް އެޅިގެން ދިޔަ ސަރުކާރަކުން. އަޅުގަނޑުގެ ސުވާލަކީ، އެހިނދުގަ މުހިއްމުވީ އާ އޮފީސް ނިޒާމް އޮފީހެއްތޯ ނޫނީ ނަރުދަމާ ނިޒާމް ދާއިމީ ހައްލެއް ހޯދުންތޯ؟ މީ ރައްޔިތުންގެ އިހްސާސްތަކާ އެއްގޮތަށް އެކަން ދެނެގަނެގެން ހައްލު ހޯއްދަވާ ނަމަ، ހަމަ ޔަގީނުން ވެސް ނަރުދަމާ ނިޒާމަށް އެ ހައްލު ހޯއްދެވުމަށް މަސައްކަތް ކުރާނެ. ރަށުގެ އަލަށް އާބާދުވި އެތައް ރައްޔިތުންނެއް ނަރުދަމާ ނިޒާމުގެ ހިދުމަތް ނުލިބި ތިބިކަން މީ މިއަދު އިއްޔެއަކު ދިމާވެފައި މައްސަލައެއް ނޫން. މިދެންނެވި ގޮތަށް މިދިޔަ 5 އަހަރުގެ ތެރޭގަ ވެސް އެ މައްސަލަ އޮތީ އެގޮތަށް ދިމާވެފަ. އެހެން ނަމަވެސް، އަދުގެ ސަރުކާރުން އެކަމަށް ހާއްސަ އިސްކަމެއް ދެއްވީތީ، އަޅުގަނޑު އަދިވެސް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް އިހްލާސްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކު އަޅުގަނޑަށް އޮތް ޔަގީންކަމަކީ، މި މަސައްކަތް ފެށި ލަސް ނުވެ ކުރިއަށް ގޮސް ނިންމާ މިކަން ހައްލު ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން. އެއާއެކު ދެން އޮތީ ޕްރޮޖެކްޓުތައް ލަސްވެގެން ދާ ވާހަކަ. ހަމަ ޔަގީނުން ވެސް މި ސަރުކާރަށް އަދިވީ ދޮޅު އަހަރު. ދޮޅު އަހަރު ތެރޭ ފަށާ ލަސްވެގެން ނުހިނގާ ހުރި ޕްރޮޖެކްޓެއް ނެތް. މިދިޔަ ސަރުކާރުތަކުން ފަށާ އެކި އެކި މައްސަލަތައް ދިމާވެ، ކޮންޓްރެކްޓަރަށް ފައިސާ ދީ، ކޮންޓްރެކްޓަރަށް މަސައްކަތް ނުކުރެވި، އެކި މަރުހަލާތަކުގަ ލަސްވެފަ ހުރި ޕްރޮޖެކްޓްތަކުގެ ވާހަކަ މުޅި ގައުމުގެ އެންމެ އުތުރުން އެންމެ ދެކުނަށް ބެލިކަމުގަ ވިޔަސް ފެންނަން އޮތީ. އަޅުގަނޑުމެންގެ ރަށަށް ބެލިކަމުގަ ވިޔަސް، ޕޮލިސް ސްޓޭޝަން އިމާރާތަށް ބެލިކަމުގަ ވިޔަސް، ވަރަށް ސާފުކޮށް އެކަން އެހުރީ ފެންނަން. އެންމެ ފަހުން ކޮންޓްރެކްޓް ޓާމިނޭޓްކޮށް، އަލުން އެ މަސައްކަތް އެހެން ބަޔަކާ ހަވާލުކޮށް، އެކަމަށް ދާއިމީ ހައްލެއް ހޯދުމަށް އެދަނީ މަސައްކަތް ކުރަމުން. މަނަދޫ ޕޮލިސް ސްޓޭޝަން ހިންގާ އިމާރާތުގެ ވާހަކަޔަކީ މަނަދޫ ރައްޔިތުން އަޅުގަނޑު މިރަށުގަ ސްކޫލުގަ އުޅުންއިރުންސުރެ ދައްކަމުން ދިޔަ ވާހަކައެއް. އެހެންކަމުން އެކަމަށް އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން ހައްލު ގެންނާނެ. އެއާއެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ސަރުކާރު ތަރައްގީގަ މަނަދޫ ބާކީ ނުކުރާނެކަން. އަޅުގަނޑުމެން ސްކޫލުގަ އުޅުންއިރު އަޑު އިވިގެން ދޭ މީ ހުސް ނޫނެކޭ. އެހެން ރަށްރަށުގެ އެހެން އަތޮޅުތައް ތަރައްގީ ފަދައިން މިއަތޮޅު ތަރައްގީވެފަ ނުވާ ވާހަކަ. އެހެން އަތޮޅުތަކުގެ ވެރިކަން ކުރާ ރަށްތައް ތަރައްގީވެފަވާ ވަރަށް މިރަށް ތަރައްގީވެފަ ނުވާ ވާހަކަ. ނަމަވެސް، އެ އިނގިލި، އެ ތުހުމަތުގެ އިނގިލި މި ސަރުކާރަށް އަދި ދިއްކުރެވޭކަށް ނެތް. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑަށް އޮތް ޔަގީންކަމަކީ، މި ސަރުކާރުގަ ނޫނު އަތޮޅު އަދި ނޫނު އަތޮޅުގެ ވެރިކަން ކުރާ ރަށުގެ ގޮތުން މި ރަށް ބާކީވެގެން ނުދާނެ ކަމުގެ ޔަގީންކަން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ރައްޔިތުން މި އެދޭ އެދުންތައް، ޒުވާނުން މި އެދޭ އެދުންތައް ފުރިހަމަޔަށް ހާސިލް ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް އޮތްކަމުގަ އަޅުގަނޑު މިދަންނަވަނީ، އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ކަންތައްތަކުން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ވެވަޑައިގެންނެވި ވައުދުތައް ހާސިލް ކުރުމަށްޓަކާ ގިނަ ކަންތައްތަކެއްގެ ލިޔެކިޔުމުގެ މަސައްކަތް ނިމި، ކޮންޓްރެކްޓް އެވޯޑް ކުރެވި، އަމަލީ މަސައްކަތް އެދަނީ ފެށެމުން. އެހެންކަމަށް ވާނަމަ، މި ދައުރު ތެރޭގަ މިކަންކަން ހާސިލް ކުރާނެކަން އެއީ އަޅުމެންނަށް ޔަގީން ކުރެވޭ ކަމަކީ، އިރާދަ ކުރެއްވިއްޔާ އެ ޓާގެޓް އަޅުމެން ހާސިލް ކުރާނެ. ވީމާ، މިރަށުގެ ތަރައްގީއަށް މިދެންނެވި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވައުދުތަކުގަ ވެވަޑައިގެންނެވި ވައުދުތަކުގެ އިތުރަށްވެސް އިތުރު ކަންތައްތައް ކުރެވޭނެ މަގު ފަހިވާނެ ގޮތަށް ކަންތައްތައް ހާސިލް ކޮށްދެއްވާނެ. ރައްޔިތުން އެކަމާ ޝައްކު ކުރައްވާނެ ކަމެއް ނެތް. އެއާ އެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ގައުމެއް ގައުމެއްގެ ގޮތުގަ ކުރިއަރާ ދިއުމުގަ ހަމައެކަނި އޮތީކީ އުމްރާނީ ތަރައްގީއެއް ނޫން. އޭގެ އިތުރުން އިޖްތިމާޢީ ގޮތުން ދުޅަހެޔޮ ވެއްޓެއް ބިނާކުރުމަށްޓަކާވެސް މުހިއްމު ކަންތައްތަކެއް އަދުގެ ސަރުކާރުން ކޮށްފަވާކަން އަޅުގަނޑު ހަމަ އުފަލާއެކީ ފާހަގަކުރަން. ގާނޫނުތަކަށް މުހިއްމު ބަދަލުތަކެއް ގެނެސް، މިހާތަނަށް ނިންމަން އެއްވެސް ވެރިޔަކަށް ނިންމަން ނުކެރުނު މުހިއްމު ނިންމެވުންތަކެއް އިސްތޭ ރައީސް ވަނީ ނިންމަވާފަ. އިޖްތިމާޢީ ގޮތުން ދުޅަހެޔޮ ވެއްޓެއް ގާއިމްކުރުމަށްޓަކާ ވޭޕް ބޭނުންކުރުމާ، އެތެރެކުރުން މަނާކުރުމާ، ޖެނެރޭޝަނަލް ބޭންއެއް ގެނައުން މިއީ ދުރު މުސްތަގްބަލުގަ އަޅުގަނޑުމެންނަށް އޭގެ ނަތީޖާ ފެންނާނެ، ދުރު މުސްތަގްބަލުގަ އެވާހަކަ މިގައުމުގަ ދައްކާނެ މުހިއްމު ނިންމުންތަކެއް. އެކަން އަޅުގަނޑުމެންގެ މި ގައުމުގެ ގިނަ ރައްޔިތުން ބަލައިގަންނަ ފަދައިން މި ރަށުގެ ރައްޔިތުން ވެސް ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ. އެހެންކަމުން އެކަމަށްޓަކާވެސް އިސްތޭ ރައީސަށް އިހުލާސްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އުއްމީދަކީ ކުރިއަށް އޮތްތަނުގައިވެސް މިރަށަށް އިތުރު ކުރިއެރުމާ ފާގަތިކަން ލިބެމުން ދިޔުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން، އަޅުމެންނަށް އަބަދުވެސް ކާމިޔާބު މިންވަރު ކުރެއްވުން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. މި ހަފްލާގަ ކުރިއަށް ދެން އޮންނާނީ މަނަދޫގަ ޕާސްޕޯޓް ދޫކުރުމުގެ ޚިދުމަތް ފައްޓަވާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އޮނަރަބަލް އަލްފާޟިލް ޢަލީ އިޙްސާން. މިނިސްޓަރ ޢަލީ އިޙްސާން. ޝުކުރިއްޔާ މިނިސްޓަރ ޢަލީ އިޙްސާން. އާދެ، މަނަދޫއިން ޕާސްޕޯޓް ހެދުމުގެ ޚިދުމަތް ލިބިގެން ދިޔުމަކީ، މަނަދޫގެ ރައްޔިތުންނަށާ ނޫނު އަތޮޅުގެ ރައްޔިތުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ލުއިފަސޭހަ ކަމެއް. މިހެންކަމުން މި ޚިދުމަތް މަނަދޫގަ ޤާއިމްކޮށްދެއްވި ކަމަށްޓަކާ، މަނަދޫގެ ރައްޔިތުންނާ ނޫނު އަތޮޅުގެ ރައްޔިތުންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން އޮންނާނީ މި އުފާވެރި ޙަފްލާގެ އެންމެ ޚާއްޞަ ނަންބަރު ކަމުގައިވާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މަނަދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބު ކުރެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މަނަދޫގެ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ޚިދުމަތްތެރި އިސް ރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑު މި އަތޮޅަށް މި ފެށި ދަތުރުގަ މިރޭގެ ވަގުތެއްގަ އަޅުގަނޑުމެންނަށް މި ރަށަށް މި އާދެވުނީ. ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ދެވަނަ ފަހަރަށް މި އާދެވުނީ. އާދެ، އަޅުގަނޑު އަބަދުވެސް ހަނދާން ހުރޭ އަދި ސަރުކާރުން ވަރަށް ސަމާލުކަން ވެސް ދެން ތިބޭފުޅުންނަށް އަޅުގަނޑު ވެފަހުރި ވައުދުތައް ފުއްދާ ދިނުމުގަ މަސައްކަތް ކުރުމަށް. މިދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑުމެން ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ، ހުރިހާ ރަށެއްގަ މިގޮތަށް ހުރި މަސައްކަތްތައް ކުރުމަށް ކުރަންޖެހޭ ކަންކަމަށް މިދިޔައީ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަމުން. އިރާދަކުރެއްވީތީ މިހާރު މީގެ ތެރެއިން ވަރަށް ގިނަ މަސައްކަތްތައް ކުރީގަ ހުއްޓިފަ ހުރި މަސައްކަތްތަކަށް، ލަސް މިނެއްގަ ހިނގަމުންދިޔަ މަސައްކަތްތަކަށް، މިހެން ހުރި ކަންކަން ފަށައިގަނެވި ކުރިއަށް ދާން ފަށައިފި. ވަރަށް ގިނަ ގޮންޖެހުންތައް، އިޤްތިޞާދީ ގޮތުން ހުރި ގޮންޖެހުންތައް ގިރާ ކުރަމުން މިއަދާ ހަމަޔަށް އަޅުގަނޑު މިއައީ. މިރަށުގަ ވެސް މިގޮތަށް ހަމަ ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރަން ފަށަން ވެފަ ހުރި މަސައްކަތް ހުރި. އަދި އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވީ ގިނަ ވައުދުތަކެއް ފުއްދުމުގެ މަސައްކަތްތައް ވެސް ކުރަން ޖެހިފަ ހުރި. އާދެ، އެންމެ ދަތިވާ ކަމަކަށް މިރަށުގަ މިއޮތީ މި ނަރުދަމާގެ އުނދަގޫ ވެފައި މައްސަލަ. މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މީ ވަރަށް މުހިއްމު ކަމެއް ދޭންޖެހޭ ކަމެއް. އެހެންވީމަ ރިޔާސީ އިންތިޚާބުގަ ވެސް އަޅުގަނޑު ވާނީ އެ ވައުދު ވެފަ. 10 ވަރަކަށް އަހަރު ދުވަސް މި މައްސަލަތައް މިރަށުގަ ރައްޔިތުން ތަޙައްމަލް ކުރަމުން ދާތާ ވެފަ މިވަނީ ވަރަށް ގިނަ ދުވަސް. އެހެންވީމަ މިކަމަށް ދާއިމީ ގޮތެއްގަ ހައްލު އަންނަން ޖެހޭ. ދާއިމީ ހައްލަކީ މުޅި ނިޒާމު އެއްކޮށް އަލުން ބަދަލުކޮށް، ގްރެވިޓީ ފްލޯ ނިޒާމެއްގެ ތެރެއިން މުޅިން އެއްކޮށް އާ މަޝްރޫއެއް ގޮތުގަ ހިންގުން. އެއީ މިކަމުގައި ހަމައެކަނި ހައްލަކީ. އެއީ ފުދޭވަރުގެ ޚަރަދުތަކެއް ހިނގާނެ ކަމެއް ކަމުގަ ވާތީ އަޅުގަނޑުމެން މިދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑުމެން މި ދެންނެވި ގޮތަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ސްކޭލްގަ ހިންގަން ޖެހޭ މި ބޮޑުމިނުގެ މަޝްރޫއުތަކަށް ބޭނުންވާ ކަންކަމަށް މި ތަރުތީބުތަކެއް ކުރަމުން. އެހެންވީމަ، މިހާރު މިއޮތީ އަމަލީ ގޮތުން މިކަހަލަ މަޝްރޫއުތައް ހިންގަން ޖެހޭ ރަށްރަށުގަ ހިންގުމަށް އަޅުގަނޑުމެންނަށް ކަންތައްތައް ފަހި ކުރެވިފަ އިރާދަކުރެއްވީތީ. އެހެންވީމަ، މިރަށުގެ ނަރުދަމާގެ ނިޒާމް އެއްކޮށް ބަދަލުކޮށް، މުޅި ރަށުގެ ނަރުދަމާ އާކޮށް، ގްރެވިޓީ ނިޒާމެއްގެ ދަށުން ނަރުދަމާ އޮޕަރޭޓް ކުރާ ގޮތަށް އާ ނަރުދަމާގެ ނިޒާމެއް ގާއިމް ކުރުމަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ މި ފެށޭ މަހު، އޮގަސްޓް މަހުގެ ތެރޭގަ އާރްޑީސީއާއެކީގަ މަސައްކަތް ފެށުމަށް މިހާރު މިވަނީ ހަމަޖެހިފަ. އިރާދަކުރެއްވިއްޔާ ކުރިން ހަވާލުކުރެވިފައި މަގުހެދުން މަޝްރޫއު ވެސް ނަރުދަމާޔާ އެކީގަ ދާންޖެހޭ ކަމެއް، ނަރުދަމާ އެޅިގެން ނޫނީ ނުވާނެ ކަމެއް. އެހެންވެ މިދެންނެވި ގޮތަށް ނަރުދަމާގެ ނިޒާމު އެއްކޮށް ބަދަލުކުރުމުގެ މަޝްރޫއާ އެކީގަ މަގުހެދުން މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް މިއަންނަ މަހު ފެށުމަށް ނިންމިފަވާ ވާހަކަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލަން. ދެން ގާތްގަނޑަކަށް ދޮޅު އަހަރު ދުވަސް ނަގާނެ މިވަރުގެ މަސައްކަތެއް ނިންމަން. އެހެންވީމަ މިހާރު މި ނިޒާމު ވެސް ހަމަ ކޮންމެސް ގޮތަކަށް ހަމަ ވަގުތީ ގޮތުން ވިޔަސް ލުއިތަކެއް އަންނާނުގެ ހަދަން ޖެހޭ. އެހެންވީމަ އެކަން ފެނަކައިގެ ފަރާތުން ކުރެވޭނެ ގޮތަށް ބޭނުންވާ ބައެއް މަސައްކަތްތައް ރާވާލަން އަޅުގަނޑު ވާނީ ދަންނަވާފަ. އެހެން ފެނަކައިގެ ފަރާތުން އެބަ މަސައްކަތްތަކެއް ތަރުތީބު ކުރައްވާ. މި މަސައްކަތް މިއަންނަ މަހު އާރްޑީސީން ފަށައިގެން ގޮސް މި ނިމެން ދެކަށްވެސް ހަމަ އިމީޑިއެޓްލީ ނޫނީ ވީހާވެސް އަވަހަކަށް ކޮންމެސް ވަރެއްގެ ލުއި ކަމެއް ލިބޭ ގޮތަށް ވަގުތީ ކަންތައްތަކެއް ކުރުމަށް. އެހެންވީމަ، އެކަންކަން ވެސް އިރާދަކުރެއްވިއްޔާ، ފެނަކަ މެދުވެރިކޮށް ކުރެވިގެންދާނެ. އެހެންނަމަވެސް ދާއިމީ ހައްލު ގެނައުމަށް މިއަންނަ މަހު މި ހަވާލު ކުރެވިގެން މަސައްކަތް ފެށެނީ. ދެން އެހެންވީމަ، ނަތީޖާއަކަށް ވާނީ އިރާދަކުރެއްވިއްޔާ، މިއަންނަ އަހަރު ނިމެންވާއިރު، ދޮޅު އަހަރެއްހާ ދުވަސް ކަމަށް މި ބަލަނީ. އެއްކޮށް އިރާދަކުރެއްވިއްޔާ ހަމަ އެއްކޮށް ނިޒާމް ބަދަލުކުރެވި، އަދި މަގުތައް ހެދުމުގެ މަސައްކަތުގެ ވެސް ފުދޭވަރެއްގެ ޕްރޮގްރެސްއެއް ހާސިލު ކުރެވިގެން ދާނެ ކަމަށް. އެހެންވީމަ، އެއްކޮށް މަގު ހެދުމާ އެއްކޮށް ނިމޭނީ، އަދި ދެން އަންނަ އަހަރަކީ 2027ގެ ތެރޭގަ މި ޕްރެކްޓިކަލީ ހަމަ އަޅުގަނޑުމެން އަދަދުތައް މި ކިޔަން ޖެހެނީ. އެހެން ނަރުދަމާޔަށް ދޮޅު އަހަރެއްހާ ދުވަސް ދެން ހަމަ މަގު ހަދަމުން ދާން ފެށޭނެ ނަރުދަމާ ނިމޭ މަގުތަކުގަ. އެހެން އެގޮތަށް ކުރިޔަށް ގެންދާނަން. އާދެ، އެއީ އެންމެ މުހިއްމު މައްސަލަ، އެންމެ ބޮޑު މައްސަލައަކަށް މިއޮތީ. ދެން ސިއްހީ ނިޒާމާ ބެހޭ ގޮތުން ސައުންޑް ވާނެ ހަމަ ވައުދުވެފަ. ދެން އެ މަސައްކަތް އަމަލީ ގޮތުން ހޮސްޕިޓަލްގެ މަސައްކަތް މިހާރު ފެށިގެން ގޮސްފައިވާއިރުގަ މި މަސައްކަތަސް ދުވަސްކޮޅެއް ނަގާނެ ބޮޑު ސްކޭލްގެ މަސައްކަތަކަށް ވާތީ. އެހެން އެ މަސައްކަތް ނިމެންދެކަށްވެސް މިހާރުގެ ހެލްތު ނިޒާމަށް އިތުރު ކުރިއެރުންތައް ގެނެސްދިނުމަކީ ހަމަ އަޅުގަނޑުގެ ވައުދެއް. އެހެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން ހޯދަންޖެހޭ އެކި ކަހަލަ ދާއިރާތަކުން ފަންނީ ބޭފުޅުން ހޯދަންޖެހޭ. އެހެންވީމަ އެ މަސައްކަތް އެބަ ހިނގަމުންދޭ. ފިޒިއޮތެރަޕީގެ ޚިދުމަތް ދިނުމަށްޓަކާ ހަމަ ޓެކްނިކަލް ފަންނީ ބޭފުޅުން ބޭނުންވާނެ. އަދި ބައެއް ކަންކަން ހަމަޖައްސަންޖެހޭ ނިޒާމުގެ ތެރެއިން. މެންޓަލް ހެލްތްގެ ދާއިރާއަކީ ވެސް ހަމަ އަޅުގަނޑުމެން ކުރަން ނިންމާފައި މަސައްކަތެއް. ސްޕީޗް ތެރަޕީގެ ދާއިރާޔާ ޚާއްޞަ އެހީއަށް ބޭނުންވާ އެކި ކަހަލަ ކަންކަމަށް ބޭނުންވާ ސްޕެޝަލިސްޓުން ނޫނިއްޔާ ފަންނީ ބޭފުޅުން. މީ ކުއްލިއަކަށް ކުރެވޭ ކަންކަމެއް ނޫން. އެކަމާ ބެހޭ ޓްރޭންޑް މީހުން ހޯދަންޖެހޭ. އަޅުގަނޑުމެންގެ ވައުދު އޮންނާނެ ހަމަ ހުރިހާ އަތޮޅެއްގަ އެ އަތޮޅެއްގެ ނިސްބަތުން ހަމަ މި ކަހަލަ ސްޕެޝަލިސްޓުން ގާއިމް ކޮށްދޭން ހަމަޖައްސާ މި ހިދުމަތް ދޭން ފެށުން. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލަނީ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ މީގެން ގިނަ ކަންތައްތަކަށް ބޭނުންވާ މަސައްކަތްތައް މިރަށުގަ ގާއިމް ކުރަން. އެހެންވީމަ އެކަމާ މަސައްކަތްތައް ކުރާނަން. ދެން އައިސީޔޫގެ މަސައްކަތްތައް ސެހެރި ކުރޭ. ދެން ވާގޮތަކީ، ވީ ގޮތަކީ އަޅުގަނޑުމެން މި ވިއްސާރާގެ ތެރޭގަ ޑިލޭތަކެއް މި އައީ. އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ އެކަން ވެސް ހަމަޖެހިގެން ދާނެ. އެހެންވެ ޖުމްލަކޮށް ސިއްހީ ދާއިރާޔަށް ވަރަށް ސަމާލުކަމެއް އަޅުގަނޑުމެން ދޭނަން. މި ދެންނެވިހެން މެންޓަލް ހެލްތް، ސްޕީޗް ތެރަޕީ، ފިޒިއޮތެރަޕީ މިކަހަލަ ކަންކަމަށް ބޭނުންވާ މީހުން ހޯދާދިނުމާ، އެކި ކަހަލަ ވަސީލަތްތައް ގާއިމް ކުރުމަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާނަމަ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ. ޖުމްލަކޮށް ސިއްހީ ދާއިރާއަކީ އުމްރާނީ ތަރައްގީގެ މި ހިނގާ ބޮޑެތި މަޝްރޫއުތަކާ ތަފާތުކޮށް، ކޮންމެ ރަށެއްގަސް ކޮންމެ ރަށްތަކަށް ވެސް ވަރަށް މުހިއްމު ކަމަކަށް ވާތީ، އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދެން މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ހަމަހަމަ ގޮތެއްގަ ސިއްހީ ޚިދުމަތް ގާއިމްކޮށްދިނުމަށް. ވަށާ ޖެހޭ ސިއްހީ ޚިދުމަތް. އެއީ ޕްރިވެންޓިވް ހެލްތް ކެއާއަށް ދެން ބަލިވީމަ ބޭސްކުރުން ކިއުރެޓިވް ހެލްތް ކެއާ ދެބައި އެއްކޮށް، ވަށާ ޖެހޭ ގޮތަކަށް އަޅުގަނޑުމެންގެ ސިޔާސަތު ސިއްހީ ދާއިރާގަ މިވަނީ. އެހެންވީމަ، ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރަން. މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހު ކުރެވިފަސް އެބަވޭ، މުޅި ރާއްޖޭގަ ސިއްހީ ނިޒާމް ވަރުގަދަ ކުރަން. ވަރަށް ގިނަ ކަންތައްތަކެއް ނިމެމުން ވެސް އެބަދޭ. މި މަހުގެ ތެރޭގަ ވެސް ބައެއް ކަންތައްތައް ބައެއް ހިސާބުތަކުގަ ނިމި ހުޅުވިގެން ވެސް ދާނެ. އަދި ކުރިއަށް އޮތް މަސްތަކުގަ ވެސް އެކަހަލަ ގިނަ މަޝްރޫއުތަކެއް ހިނގަމުން ދާނެ. އެހެންވީމަ ސިއްހީ ދާއިރާ ވަރުގަދަ ކުރުމަކީ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދޭ ކަމެއް. އެހެންވީމަ އެގޮތުގެ މަތިން މި އަތޮޅުގެ ހަމަ އެންމެ މުހިއްމު ސިއްހީ މަރުކަޒަކީ ނޫނީ ސެންޓަރަކީ މީ. އެހެން މިތަނުގަ ސިއްހީ ޚިދުމަތް ވަރުގަދަ ކުރުމަކީ އަޅުގަނޑުމެންގެ ސިޔާސަތު. ދެމެހެއްޓެނިވި ގޮތެއްގަ ސިއްހީ ނިޒާމް ވަރުގަދަ ކުރުމުގެ ވިސްނުމުގަ ވެސް އަޅުގަނޑުމެން ކުރަން ނިންމާފައި ކަމެއް. އެހެން އެކަން އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ދެން ހަމަ އެއާއެކީގަ ކުޅިވަރުގެ ދާއިރާ ބަލާއިރުގަ، ކުޅިވަރުގެ ދާއިރާގެ ކަންކަމަކީ ވެސް އަޅުގަނޑު ހަމަ އެކި ކަންކަމަށް އިޝާރާތްކޮށްފަވާ އެކި ކަހަލަ ވައުދުތައް ވެފައި ކަމެއް. އޭގެ ތެރެއިން ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރެއް ގާއިމް ކުރުމަށް، ދެން މިހެން ގޮސް އައުޓްޑޯ ޖިމް އަދި މަލްޓި ސްޕޯޓްސް ކޮމްޕްލެކްސް ގާއިމް ކުރުމަށް މިކަހަލަ ގިނަ ކަންތައްތަކެއް މިހިރީ. ދެން މީގެ ތެރެއިން މަލްޓި ސްޕޯޓްސް ކޮމްޕްލެކްސް މީ ބޭރުގެ ފަންޑަކާ ގުޅިފަ ކަމަކަށް ވާތީ، އެ ފަންޑުގެ ކަންކަމުގަ ބައެއް ކަންކަން ލަސްވެގެން ދިޔަ. އެހެންނަމަސް މިހާރު މިދިޔަ ހަފްތާގަ އޭގާ ބެހޭ ހުރި ދަތިތައް ނޫނީ މައްސަލަތައް ވަނީ ހަމަޖެހިގެން ގޮސްފަކަން އަޅުގަނޑުމެން މައުލޫމާތު ލިބިފަވޭ ޚާރިޖީ ވުޒާރާގެ ތެރެއިން. އެހެންވީމަ ދެން އެ ފަންޑުގެ ތެރެއިން ރާއްޖޭގަ ހިނގަން ހުރި މިރަށުގެ މަޝްރޫޢު ގޮތަށް ހުރިހާ ދިމާލެއްގެ މަސައްކަތް ހިނގައިގަންނާނެ. ދެން އެކަމަށް މަޑު ނުކޮށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިރަށުގަ ކުރާނެ ބައެއް މަސައްކަތް ހުންނާނެ. މިސާލަކަށް ވޮލީ ކޯޓެއް ގާއިމް ކޮށްދިނުމަކީ އަޅުގަނޑުމެން އެ މަޝްރޫޢަށް މަޑު ނުކޮށް ވަކިން ހިންގާނެ މަޝްރޫޢެއް. އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ވޮލީ ކޯޓެއް މިރަށުގަ އަޅުގަނޑުމެން އެޅުމުގެ މަސައްކަތް ފަށައިދޭނަން. ހަމަ އެއާއެކީގަ ދެންވެސް ހުރި އެކި ކަހަލަ ކުޅިވަރުގެ ކަންތައްތައް އެބަހުރި މިރަށުގަ ކުރިއަށް ގެންދަން. ފުޓުބޯޅަ ދަނޑާ ގުޅޭ ކަންކަމަށް މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައް، ލައިޓު ޖެހުން މި ކަހަލަ ކަންތައްތައް. އެހެންވީމަ މި ކަންކަން މީ ވައުދުވެފަ ހުރި ކަންކަން ސްޕޯޓްސް މިނިސްޓްރީގެ ތެރެއިން އެ ގެންދަނީ އެ ކަންކަމަށްޓަކާ ތައްޔާރީތައް ވަމުން. އެހެން އިރާދަކުރެއްވީތީ ކުޅިވަރު ކުޅޭ ފަރާތްތަކަށް އަޅުގަނޑު ހަމަ މި އުފާވެރިކަން މި ޔަގީންކަމާއެކީގަ މި ދެނީ. އިރާދަކުރެއްވީތީ ހަމަ މި އަހަރު ތެރޭގަ އަމަލީ ގޮތުން އެކަންކަން ތިބޭފުޅުންނަށް ފެނިގެން ދާނެތީވެ. ހަމަ އެގޮތަށް ތައުލީމީ ދާއިރާއަށް ވެސް ވަރަށް އިސްކަމެއް އަޅުގަނޑުމެން ދެން. މި ރަށުގަ ޔުނިވަރސިޓީގެ ކެމްޕަސްއެއް، ދެ ޔުނިވަރސިޓީ ހުންނައިރުގަ، އޭގެ ތެރެއިން ކޮންމެސް އެއް ޔުނިވަރސިޓީ ކެމްޕަސް ގާއިމް ކުރުމަށް، ކެމްޕަހެއް ގާއިމް ކޮށްދިނުމަކީ އަޅުގަނޑު ވައުދުވި ކަމެއް. އެގޮތުން މިހާރު އިސްލާމިކް ޔުނިވަރސިޓީން ކެމްޕަސް ގާއިމް ކުރުމުގެ އިދާރީ މަސައްކަތް ވަނީ ފެށިފަ. ބިން ހަމަޖެހި ދެން އޮތް މަރުހަލާއަށް ދާނެ. އެ މަސައްކަތްތައް ވެސް ހިނގަމުން ދާނެ. މިރަށަކީ ތައުލީމީ ރަށެއް، ތައުލީމީ ބަޔަކު ވަރަށް ގިނަ ބޭފުޅުން އުފެދިފައިވާ ރަށެއް. މިހާރު ވެސް މަތީ ތައުލީމުގެ ދެ ޔުނިވަރސިޓީގަ އެންމެ އިސް ލެވަލްގަ ވެސް މަސައްކަތް ކުރައްވަނީ މިރަށުގެ ބޭފުޅުން. އެހެންވީމަ، ތައުލީމީ ގޮތުން އަޅުގަނޑުމެން މިރަށުގަ މިދެންނެވި ގޮތަށް މަތީ ތައުލީމީ ކެމްޕަސް ގާއިމްކުރުމަކީ ހަމަ ކަނޑައެޅިފައި ކަމެއް، އެކަން ވެސް ހަމަ އެގޮތަށް ހިނގަމުންދާނެ ކަމެއް. ދެން ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ސްކޫލްގެ މަސައްކަތް ތި ލަސްވެފައި މަޝްރޫޢު. 5 އަހަރުވީ ވާހަކަ ތި ވިދާޅުވި މަސައްކަތް. މިހާރު އެ މަޝްރޫޢުގެ ގާތްގަނޑަކަށް 70 ކޮންމެސް ޕަސެންޓެއް، 75 ވަރަކަށް ޕަސެންޓު ނިމިފަ އޮތީ. އެހެންނަމަސް ނުނިމޭ ބައިވަރު މަސައްކަތްތައް ހަމަ ލަސްލަހުން އެ ހިނގަނީ. ދެން ބައެއް މީހުން ސުވާލުކޮށްފާނެ ފައިސާ ނުދޭތީއެއް ނޫން، ފައިސާ ވެސް ދޭން ހުރި ހުރިހާ ފައިސާއެއް ހަމަޖެހި ދީ ނިމިފަ ހުރި މަޝްރޫޢެއް ކުންފުންޏަށް. އެހެން ހަމަ ލަހީ މަސައްކަތް ކުރާތީ. އެހެން އަޅުގަނޑުމެން ދެން އިތުރު ފުރުސަތުތަކެއް ނުދީ އެންމެ ފަހު ފުރުސަތު ކުންފުންޏަށް ދީފަ ނުކޮށްފިއްޔާ، ދެން އޮންނާނެ ގޮތަކީ ވަކިކުރުން މަސައްކަތް. ވަކިކޮށްގެން ކޮންމެސް އެހެން އުސޫލަކުން ހަމަޖެހޭ ގަވާއިދު ތެރެއިން އޮންނަ ގޮތަކަށް އަޅުގަނޑުމެން މަސައްކަތް ވީހާ އަވަހަކަށް ނިންމާނަން އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ އެކަމަށް ވެސް އަޅުގަނޑުމެން ވަރަށް އެބަ މަސައްކަތްތަކެއް ކުރަން. އާދެ، އެންމެ ބޮޑު ކަމަކަށް މިއޮތީ ހަމަ މިރަށުގަ ވެސް މުޅި ރާއްޖޭގަ އެންމެ ބޮޑު ކަމަކީ ގެދޮރުގެ މައްސަލަ ހައްލުކުރުން. މީގެ އެބަ ދެތިން ކަމެއް. އަޅުގަނޑު ވައުދުވީ އެކަށީގެންވާވަރުގެ ފުދޭވަރެއްގެ ބޮޑު މަޝްރޫޢެއް ހިންގަދޭނެ ވާހަކަ. ނޫނީ ގެދޮރުގެ މައްސަލަ އެކަށީގެންވާ ހައްލެއް ގެނެސްދޭނެ ކަމަށް. ދެން އެއްވެސް ރަށެއްގަ އަޅުގަނޑުމެންނަށް އެއްފަހަރާ އެ ރަށެއްގެ ރިކުއަރމަންޓާ އެއްވަރަކަށެއް ހައުސިން މަޝްރޫޢެއް ނުހިންގޭނެ އެއް އަހަރަކުންނެއް. އެހެންވީމަ މިއަހަރަށް އަޅުގަނޑުމެން ނިއު ޕޮލިސީ އިނިޝިއޭޓިވް ނޫނީ އަލަށް ފަށާ މަޝްރޫޢުތަކުގެ ތެރެއިން ހިމެނީ 50 ހައުސިން ޔުނިޓް. އެއީ ކުރިން ފަށާފަ ހުރި މަޝްރޫޢުގެ އިތުރަށް އެއީ 40 ޔުނިޓް. އިތުރަށް 50 ޔުނިޓް. ދެން މިއަންނަ އަހަރަށް ވެސް އަޅުގަނޑުމެން ހަމަ އިތުރު މަޝްރޫޢުތަކަށް އަނެއްކާވެސް ބަޖެޓުގެ 1 ބިލިއަން ރުފިޔާ، 1000 މިލިއަން ރުފިޔާ އެބަ ޖަހަން އިތުރު ހައުސިން މަޝްރޫޢުތައް ހިންގަން. އެހެން އިރާދަކުރެއްވިއްޔާ އެކި އަހަރުތަކަށް ބަހާލާ ހަމަ މިރަށަށް ވެސް ބޭނުންވާ ވަރަށް އަޅުގަނޑުމެން ހައުސިން ޔުނިޓު ގާއިމް ކުރުން އަޅުގަނޑުގެ ސިޔާސަތަކީ. އެހެންވީމަ އެއްފަހަރުން މިރަށަށް ހަމައެކަނި 50 ހަމަ ކަނޑައަޅާފަ ނިންމާލީކީ ނޫން. އަޅުގަނޑު ވައުދުވި ގޮތަށް އެކަން ވެސް ހަމަ ސަމާލުކަން ދީގެން ކުރިއަށް ގެންދާނަމޭ. ދެން އޭގެ އިތުރަށް މުޅި ރާއްޖެއަށް ހުޅުވާލައިފަ މިއޮތް ލޯން ސްކީމް، 5% އިންޓްރެސްޓް ލޯން ސްކީމްގެ ތެރެއިން ވެސް މިރަށުގެ ރައްޔިތުން ވެސް އަޅުގަނޑަށް ޔަގީން އެޕްލައި ކޮށްފަ ވާނެ. އެހެން އޭގެ ވެސް އަޅުގަނޑުމެން ހަމަ މިރަށަށް ވެސް ހަމަ ނިސްބަތުން މިއަހަރު މި ހުޅުވާލި ފުރުސަތުގަ ދެވެން އޮތް ވަރަށް ހަމަޖެހޭނެ. އަދި މިއަންނަ އަހަރު އަނެއްކާ އާ ބުރެއް ހުޅުވާލާނެ، ކޮންމެ އަހަރަކު އާ ބުރެއް ހުޅުވާލާނެ. އެހެން އޭގެ ތެރެއިން ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ އެމީހެއްގެ ގޯތީގަ ގެ އެޅުމުގަ އަދި ކުރިން މިދެންނެވި 50 ޔުނިޓުގެ މަޝްރޫޢުގެ ތެރެއިން ވެސް އެމީހެއްގެ ގޯތީގަ ގެ އެޅުމުގެ ފުރުސަތު ލިބޭނެ. އެހެންވީމަ މި މަރުހަލާތަކުގެ ތެރެއިން އެބަ ކުރިއަށް ދޭ އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ހައުސިން ގެދޮރުގެ މައްސަލައަށް ވެސް ވަރަށް ސަމާލުކަން ދީގެން ހައްލުތަކެއް ގެނައުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ދެން މި މައްސަލަޔަކީ ހަމަ ކޮންމެ ރަށެއްގަ ވެސް އޮތް މައްސަލަ. އެ ރަށެއްގެ ނިސްބަތުން. އެހެންވީމަ އަޅުގަނޑު ދެންމެ މިދަންނަވާލި ކަންތައް އިރާދަކުރެއްވިއްޔާ ހުރިހާ ރައްޔިތުންނަށް ވެސް ޝާމިލްވާ ކަމެއް މި. 58 ރަށެއްގަ ހައުސިން ޔުނިޓް ގާއިމް ކުރުމަށް މިހާރު އިއުލާން ކުރެވި ޕްރޮޕޯސަލްތައް ލިބިފަވަނީ. 58 ރަށެއްގަ އަޅުގަނޑު ވައުދުވީ 58 ރަށެއް އޮންނާނެ. އޭގެ ތެރޭ މިރަށް ވެސް މި ހިމެނެނީ. އެ އިވެލުއޭޝަން ޕްރޮޕޯސަލްތައް އިވެލުއޭޓް ކުރުން މަސައްކަތް މިހާރު ހައުސިން މިނިސްޓްރީން އެ ކުރިއަށް ގެންދަނީ. ދެން ނިމުނީމަ ހަވާލު ކުރެވޭނެ. ހަވާލު ކުރެވިގެން އަމަލީ މަސައްކަތް ފެށޭނެ. އެހެން އެގޮތަށް އެކަން އެބަ ކުރިއަށް ދޭ އިރާދަކުރެއްވިއްޔާ. އާދެ، މި އަތޮޅުގަ އާރްޓީއެލްގެ ޚިދުމަތް ޤާއިމް ކުރެވިފަ ވަނީ މިހާރު. އަދި ދެންހުރި އަތޮޅުތަކުގަސް ޤާއިމް ކުރުމަށް މަސައްކަތް އަޅުގަނޑު ވައުދުވި ގޮތަށް އެބަ ކުރިއަށް ދޭ. ދެން މިއަތޮޅުގެ ވަރަށް ގިނަ ރައްޔިތުން ދާން ޖެހޭ ޑޮކްޓަރ ދެއްކުމު ކަންތަކުގަ ރ. އަތޮޅަށް، އުނގޫފާރަށް. އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ މިރަށުން އުނގޫފާރަށް ޑައިރެކްޓްކޮށް އާރްޓީއެލްގެ ފެރީއެއް ބޭއްވޭނެ ގޮތެއް ހަމަޖެއްސޭތޯ. އެއީ ވަރަށް ގިނަ ފަހަރު ރިފަރ ކުރާތީވެ. އުނގޫފާރުގަ މި އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ ކަނޑައެޅި އަދި މަސައްކަތެއް ފެށިފައިވަނީ ޓާޝަރީ ހޮސްޕިޓަލެއް ހަދަން. އެހެންވީމަ މުޅި ޒޯންއަށް، މުޅި ސަރަހައްދަށް އަންނަ ޓާޝަރީ ހޮސްޕިޓަލެއް. އެހެންވީމަ އެކަމަށް އެބަ ބޭނުންވޭ ޑައިރެކްޓް ފެރީ ލިންކެއް. މީ މަސައްކަތްތަކެއް ކުރެވިގެން ހަމަޖެހޭނެ ކަމެއް ދެމެހެއްޓެނިވި ގޮތެއްގަ. ދެން އަޅުގަނޑު އެކަމުގަ ދަންނަވާލަން ބޭނުންވަނީ މިއަހަރުގެ ނޮވެމްބަރު މަހުގެ ތެރޭގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ހަމަ ޑައިރެކްޓް ފެރީ ލިންކެއް މިރަށުން އުނގޫފާރަށް، އުނގޫފާރުން މިރަށަށް ދުއްވޭ ގޮތަށް، ފްރީކުއެންޓްކޮށް ހަމަ ދުއްވޭ ގޮތަށް އާރްޓީއެލް ގާއިމް ކުރުމަށް މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އިރާދަކުރެއްވިއްޔާ ނޮވެމްބަރު މަހު ތެރޭގަ އެކަން ފެށިގެން ދާނެ. އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ބައިވަރު ވާހަކަތައް އެއްކޮށްލާފަ ދެންނެވިއްޖެ. ނަރުދަމާގެ ނިޒާމުގެ ވާހަކަޔާ، މަގުހެދުމާ، ކުޅިވަރުގެ ނިޒާމާ، ސިއްހީ ނިޒާމް، ތައުލީމީ ނިޒާމް، މިހެން ހުރި ޖުމްލަކޮށް ހުރި ވަރަށް ގިނަ ކަންތައްތައް. އިރާދަކުރެއްވިއްޔާ މި ހުރިހާ މަސައްކަތްތަކެއް ވެސް އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދީގެން ތިބޭފުޅުންގެ އުއްމީދުތަކުގަ ކުލަޖައްސާދީ އަޅުގަނޑުގެ ވައުދުތައް ފުއްދަ ދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުން އަރުވަން. އަޅުގަނޑުމެން ހަމަ ޕްލޭން ކޮށްފައި ގޮތަށް މި ގެންދަނީ މިއަހަރު ތެރޭގަ ގިނަ މަސައްކަތްތަކެއް އަދި މިއަންނަ އަހަރު ދެން ހުރި ގިނަ މަސައްކަތްތައް ދެ އަހަރަށް ބަހާލައިގެން ރައްޔިތުންނަށް އަޅުގަނޑު ވެފަ ހުރި ހުރިހާ ވައުދެއް ފަށާނަން. ފަށާ އިރާދަކުރެއްވިއްޔާ ނިމެމުން ދާނެ. އެއަކު އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އިރާދަކުރެއްވިއްޔާ ދެ އަހަރު ތެރޭގަ އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ހުރިހާ ވައުދެއް ފަށާނެ. މި އަހަރަށް އެއްބައި، މި އަންނަ އަހަރަށް އަނެއްބައި. އެހެން އެގޮތަށް ހުރިހާ ކަމެއް ދާނެ. ދެން މިކަން މި ކުރަނީ ފައިސާ ޗާޕު ނުކޮށް، ބޭރަށް ދައްކަން ޖެހޭ ދަރަނިތައް ދައްކާ، ހުރިހާ ކަމެއް ވެސް ކުރަމުން. ދެން އެބަ ހުރި ރައްޔިތުންގެ އެކި އިރާދަކުރެއްވިއްޔާ ދުވަސްކޮޅެއްގެ ތެރޭގަ މިހާރަށް ވުރެ ރަނގަޅަށް ތިބޭފުޅުން ވަޑައިގެން ތިއްބެވި ކަމަށްޓަކާ އަދި ތި ދެއްވާ ތަރުހީބަށްޓަކާ. އިރާދަކުރެއްވިއްޔާ މަނަދޫގެ ރައްޔިތުންގެ މިހިރަ ހުރިހާ ކަމެއްގަ ކުލަޖައްސަދީ އުއްމީދުތައް ހަގީގަތަކަށް ހަދާދިނުމަކީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް. ކުރިއަށް އޮތްތަނުގަ އަމަލީ ގޮތުން ދެންމެ މި ދެންނެވި ހުރިހާ ކަމެއް ފެނިގެންދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އިރާދަކުރެއްވީތީ އަނެއްކާވެސް ދެން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ އަޅުގަނޑުމެން އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މަނިކުފާނުގެ ވާހަކަފުޅުން ރައްޔިތުންނަށް ނުހަނު ބޮޑު ހިތްހަމަޖެހުމެއް ގެނެސްދެއްވައިފީމު. އުއްމީދަކީ އަވަސް މުސްތަޤްބަލެއްގަ ރައްޔިތުންގެ އުއްމީދުތައް ހާސިލްވެގެން ދިޔުން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ މަނަދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަކީ، މަނަދޫގެ އެންމެހާ ރައްޔިތުންނަށް ލިބިގެންދިޔަ ނުހަނު ބޮޑު އުފަލެއް. މިހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އަރިހުގަ ވަޑައިގެންނެވި ކެބިނެޓްގެ އެންމެހާ ވަޒީރުންނަށް މަނަދޫ ކައުންސިލާ މަނަދޫގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މި އުފާވެރި ޙަފްލާ ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. އެންމެހާ ޙާޟިރީން ޤައުމީ ސަލާމްގަ ބައިވެރިވެދެއްވުމަށް ދަންނަވަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.